요즘 아파트 단순히 잠만 자는 곳 찾으시나요? 헬스는 대형 피트니스 센터에서 하고, 스크린 골프장에서 여유롭게 골프 연습하고, 무려 25m 5개 레인 수영장에 유아풀, 체온 유지탕까지, 여기에 대형 스파 시설, 사우나, 열탕, 냉탕, 약탕, 세신실까지 갖춘 곳. 커피 한 잔은 포레 티하우스와 트리 티하우스에서 왕벚나무길, 이팝나무길, 느티나무길 따라 계절을 걷는 산책까지. 이게 정말 아파트 맞을까요? 자연과 건강을 품은 대단지 김해 안동 에피트. 좋은 동호수는 기다려주지 않습니다. 기회 놓치지 마세요.